公元前141年，年轻的汉武帝初登帝位，当是时匈奴侵扰，边军不安。 边军事急，李广即刻求见皇上。皇上，匈奴侵边，已遭阻力，只能言和，不能开战啊。 是啊，是啊。皇上，听说匈奴拒绝和亲，还杀我大汉使臣呐。 哎，那是选送的美女金帛太少了。皇上。 哼！ 哎，啊，皇后怎么不出来说话呢？ 娘娘，哎，你看今日娘娘美不美呀？啊，娘娘今日真是美极了。你快说说，娘娘美得到底怎么样？啊，就像奴婢天天说的那样，肤如凝脂，禽首蛾眉，巧笑倩兮，眉目盼兮。啊，你又上当了。没有本宫的旨意，你竟敢偷偷上妆，你不要命吗？娘娘，奴婢死罪，奴婢死罪，奴婢死罪。做出这副妖艳模样，想去勾引皇上吗？哼！娘娘，奴婢不敢，奴婢不敢，奴婢不敢。告诉你，皇上是我一个人的，谁也夺不去。哼！娘娘，娘娘。 捡起来，把它涂在脸上。涂啊，涂啊，涂！这才像个美人儿呀！去呀，去勾引皇上去吧！ 去。 皇上，皇上，皇上。嘿。皇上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 ，你好有言啊！ 皇后何事？ 皇上，文武大臣都在殿上议事，你一个人跑到这里来做什么呀？ 寡人…… 哦，莫非皇上与那个美人儿约好，在这里相会的吧？ 皇后休要胡乱猜疑。 哼，皇上的一举一动都瞒不过臣妾。 寡人又有何事触犯皇后？哼！ 皇上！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  皇上！ 皇上！皇上！ 皇上！和亲之事，关系边民安危，大汉根基，万万不可迟疑呀！ 皇上，丞相言之有理，请万岁快快下诏吧。 哼！ 皇上。 高皇帝和亲之策亲手定，文皇帝休养生息未动兵。景皇帝征询古训上匈奴，皇上啊，本朝更应求安宁。 这些话你们在殿上不是都说过了吗？ 那就下诏和亲吧。 是。 是专是和，寡人自有道理。 遵旨。皇上，皇上！启禀皇上，有北平太守李广回朝面君。 哦，李广，不就是那个一箭穿石的飞将军吗？ 正是。 快宣！ 遵旨。 哎呀，丞相，丞相，你看这，我们 这， 是啊，是，好，这，走。 这。 李广见驾。 皇上！皇上！朕有北平太守李广为边民请命呐。 飞将军平身，快讲。 皇上！ 匈奴日渐破边州，血洗城池罗马牛。马后追我无牛去，马前怨我乱指头。皇上啊，牛的不断飞上夫。中原莽事掩面羞，李广亲自为先锋，大兵匈奴战地区。 丞相，你看，你看，你看。 和亲之策祖宗授，匈奴拒和兵杀寇，太平方能国运久。难道要不败匈奴官府收？ 哎呀，战端已开，朝野不安呐。 朝中无有统兵之将啊！这。 李广情愿马革裹尸。 你看，你看，他，你看，你看，哎呀，这， 李广，你你莫负祖宗。 哎呀，丞相，丞相。 丞相，都，大胆李广，丞相是本宫嫡亲叔公，三朝元老，你无礼顶撞，该当何罪？ 臣死罪。 叔公，你千万保重，莫惹粗野草莽之人生气。 皇上，边民惨遭杀戮，只能开战，不能求和啊！ 啊，姓李的，你违背祖训，顶撞丞相，还藐视本宫，这还了得！皇上，快将他革职充军，永不为官！皇上，你怎么还不处置他？ 寡人正要处置。众卿。 啊，万岁！ 你！ 寡人昭告天下，自高皇帝以来，对匈奴信守和亲睦邻之策，而今匈奴拒绝和亲，连年侵扰，苍生不安。今特命李广统兵5万，出雁门关，抗击匈奴。 你！ 臣领旨。 慢！皇上，祖宗之策，改不得呀！ 是啊，万岁！ 皇上，倘若皇上定要改变祖宗之策，请皇上另选贤良，老臣不能侍候皇上了。 哼！老爱卿自己也觉得老了吗？ 臣真正的老迈无能了啊！ 唉，丞相不肯再赐教寡人，寡人顿失孤鸿。老丞相是三朝元老，皇后叔公，寡人又怎敢勉强？ 啊？ 老爱卿回府多保重。 啊！ 丞相，丞相，丞相，丞相！ 皇上，你把丞相怎能如此，把臣妾的颜面放在何处？ 丞相自己请求告老，寡人正是看在皇后的面上。 你自作主张，更改祖宗之策，是何道理？ 请问皇后，你口口声声祖宗之策，可知祖宗之事如何，本朝又是如何？ 这，我不管。 再问皇后，与匈奴战有何益？战有何害？和有何益？和有何害？ 这与本宫无关。 皇后既然这也不管，那也无关，还是莫问朝事。 啊！我李秀儿，你 想当初，杀死我母亲乔云姬，王位哪能轮到你？你小小一个胶东王，忍气吞声恭为定，若不是太皇太后宠阿娇，你怎能倚仗你与登帝基？谁知你不出乔忘根本，朝事与我无相依。今日竟敢羞辱我，我与你为祖母面前定是非。 这，你就给我等着！太皇太后，外祖母！ 哦，谢天谢地。李将军，请饮此酒。 皇上， 他自作主张，我还做梦，他骂我祖宗，你要替我做主啊！ 起家，起家，哎呀，这种事情啊，啊。 果然是三步之内有方丈，可惜他宝刀未老身已老，杀得少年十里光，心存大汉在今朝。匈奴小卒杀人言，教育将军先试刀，少尽胡人半死杀，再征南越莫辞劳。 李广今日受皇上之谕，愿粉身碎骨，以报君恩。 飞将军，请饮此酒。 谢皇上。 太皇太后驾到！ 啊！秋香。朕说皇帝请做我儿。朕臣叩见皇祖母。这里原来放着一个青铜手炉的，怎么没有了？ 外祖母，青铜手炉在哪里呢？ 好端端放在这里几十年了，无缘无故放到那边去做什么？是谁的主意？ 外祖母，朕臣把它拿过来放在老地方便是了。外祖母。 朕臣叩见皇祖母。 难得你眼里还有我。大汉皇帝陛下，我来问你，你之才能比你父亲景皇帝如何？ 朕臣不及父王。 你之才能比你祖父文皇帝如何？ 朕臣不及皇祖。 你之才能比你曾祖父高皇帝如何？ 朕臣不及高皇帝。 既然不及，为何要改祖宗和亲之策？为何要灭祖宗三代所用之人？ 朕臣知罪。 哎，侄儿啊，你这不济事的小冤家，做起事来总是这样莽撞任性。可怜祖母活到这把年纪，还要为你操心。你这没出息的子孙哦！ 你为君休要把祖业修，莫忘了艰难创业60秋。须知父位皆有为，会，无边便是自家门，同兵同将同根基，光与亲心，报年来。 太皇太后， 下跪何人？ 禀太皇太后，他就是违背祖训，顶撞丞相的李广。 哦，是飞将军李广么？ 就是这个姓李的。太皇太后，你快处置他呀！你快处置他嘛！ 小小年纪懂得什么？飞将军是文皇帝的遗臣，岂是你们随意处置的？ 啊，臣孙知罪。 飞将军，当初文皇帝在世，也曾抚着你的虎背，夸你为虎将的哦。 太皇太后。 皇上，这李将军， 改封李广为未央宫卫尉，在京立朝。 臣遵命。 好。唉，认真伺候。 是。 唉，飞将军。 在。 我们都上了年纪了。 太皇太后，臣只会打仗，不会弹琴啊。 去吧，去吧。 是，谢太皇太后。 侄儿。 哦，皇祖母。 你看今天之事， 臣孙错了，臣孙改过就是。 好。 陈丞相告老不尊，官复原职。 谢皇上。 那么，那个仗还打不打啊？ 不打了，和亲，和亲。 好，这才是皇祖的好孙子。哎，来，阿娇，两人从此和好，不许再吵吵闹闹，再闹我便要生气了。 听皇祖母吩咐。 听皇祖母吩咐。 回宫，回宫。 送太皇太后。皇上。皇上休要生气，保重身体为要。 你是何处宫婢？ 皇上。 小贱婢，当心晦气熏着了皇上，还不快滚！ 是。 哼，皇帝陛下，外祖母是听你的，还是听我的呀？不要生气了嘛，皇上，王表弟。我与你青梅竹马表姐弟，吵吵闹闹无稀奇，只要你不曾花容亲嫔妃，别样事情好商议。来来来，闹过了把寿宴，饮中群家。解解气。还生我的气呀？好，让你一个人在这里发呆，真不知好歹。哼！ 酒。皇上。只因在，只因丞相，有话快说，不要吞吞吐吐的嘛。 哦，是，皇上他已长久不理朝事了。 啊，他长久不理朝事了，他在做什么？ 老臣我，皇上他。 啊。 太后，这皇上这，你， 这怎么得了？你做丞相的，就让皇上随意游乐吗？啊？ 老臣我，皇后，你看呢？ 啊，外祖母。 皇上虽然喜游乐，却不忍亲近嫔妃赏花柳，只要他专守中宫，不踏过荷包，任他是风流。 外祖母。 你这没出息的，这是做皇后说的话吗？皇上不像他皇祖，你也不像我。 外祖母。 启禀公主，宫女们都已到齐了。 啊？都到齐了吗？ 都到齐了。宫女进见。 叩见公主。你们听着，沈家念姐弟手足之情，常常引领本公主府邸，歌舞侍候是头等大事，尔等需要刻意演练，不得懈怠。倘若触犯父规，严惩不贷。 是。 快演练去吧。 去吧。 哎呦！祖父姐姐。 贱人，还不继续演练？快去！ 喏，将军，大爷。 拿弓箭来。 好，是。李广不老啊！ 将军，水准了，水准了！ 好神箭，莫非是飞将军所射？ 说李广在何人？ 说李广在何人？ 平阳公主府牧马奴卫青拜见将军。 壮士起来。这是什么书？ 孙子兵法。 壮士身居贫贱，不忘报国，才有必有飞腾之日啊！ 卫青一介草民，怎如飞将军声威，四海之内，无人及之。 过奖了。唉，不中用了，如今老了。 不，将军不老，神箭未练，不见当年啊！ 过奖，过奖。 啊，弟弟，你是怎么受伤的？ 骑马呀。 哦。哦。痛吗？ 姐姐，不痛。喏。 哦，你。 启禀公主，皇上车驾早从霸上启程了，即刻将到府上了。 快鸣钟闻香，歌舞伺候。 是，鸣钟闻香，歌舞伺候。 王姬实在太费心了。 只要皇上喜欢，朕即倾家荡产也在所不惜。 难得王姬体谅。 弟弟。宫女们，献舞上来。 是。 停停停停停停！ 出去！ 啊，出去！下去下去下去！ 赵玉奴！ 公主。 给皇上进献歌舞，怎么不见卫子夫？ 这，啊。他…… 快说，卫子夫私到哪里去了？ 公子息怒，奴婢去把他寻来。 哼！弟弟，听姐姐的话，以后不要去要骑马射箭了。 哎，姐姐，摔了一跤，这又算得了什么？将来为国杀敌，抛弃头颅的事，也是常有的。 你呀， 子夫姐姐啊，子夫姐姐，快， 怎么？ 子夫姐姐，不好了！快走！ 咦？ 好个卫子夫，养兵千日，用在一时，今日皇上驾到，偏偏找不到你，你干什么去了？ 快说！ 奴婢再也不敢了，求公子宽恕。 你究竟干什么去了？ 给弟弟包伤敷药去了。 啊！你这个贱奴！ 不管你什么姐弟情，皇家之义自不分。自家不到难不就，出卖了富贵谁家赢？ 公子， 管家， 在。 在上。 奴人遵命。卫子夫，给你一个记性。看你还敢不敢？ 哎呦！ 敢不敢？ 姐姐， 看你还敢不敢？ 你，姐姐， 你， 贱奴竟敢私闯内廷，来人！ 在。 公子， 说什么皇家之义自不分，不论人间姐弟情。我问你，皇亲国戚多多少，为何故你对皇上独殷勤？好汉做事一人当，放开姐姐我官人行。 姐姐。 卫子夫，从今天起，罚你洒扫庭院，去吧。 是。 姐姐。 哦。 哎呦。公子。 你竟敢顶撞公主！哼！你身为马夫，不去好好喂马备鞍，却去偷偷地骑马射箭，你该当何罪？ 哼，中原不安，是真男儿就该枕戈待旦，志在杀敌报国，何罪之有？ 哈哈，你已经把我管家都不放在眼里，你这么无尊长的贱奴，我也给你个记性！啊，你 啊， 你想造反吗？啊！来人啊！救命啊！ 好一个壮士啊！ 皇上，皇上来了，快出去！ 去！你这贱！ 皇姐，此人虽为奴仆，却是有志男儿啊！ 不错，不错。 此是何人？ 啊，孤女卫子夫。 卫子夫。 卫子夫，快来见过皇上。 奴婢卫子夫叩见皇上。 平身。 谢皇上。 啊。卫子夫，给皇上供献歌舞。 是。见王孙看展颜。姑母从来少真情，却为何今日里心似死亡结牵牵，我是无不三。乐章乱，难作变迁。我非爱君王爱少年。 为爱卿， 皇上。皇上，卫子夫一介歌女，轻贱之躯，怎好侍奉皇上？ 爱卿差矣，世上男子，可分高士庸夫，不可分尊卑；世上女子，可分丽质淑女，不可分贵贱呀。 皇上，后宫佳丽不是多得很吗？ 不，爱卿，不知为何，寡人一见爱卿，便觉得似曾相识，醉心已久。寡人魂游四境，飘荡无定，一见爱卿，便觉得心有所寄，情有所归；一见爱卿，便觉得生必相守，死不相弃。寡人八方受制，举步维艰，自愠心灰意冷之年。今日一见爱卿，顿觉人生甜美，壮志重发，须有大作为于天下，才对得起爱卿呀。 皇上。 爱卿，这玉珏坚贞无瑕，权作定情之物吧。 这，皇上。 爱卿。月与佳人，月与君王见连理，见连理。梦想起，梦想起，王妃多情，今日谁初见起？后宫频传闹沸沸，皇祖母定要逼我将桃 赵惠君掌上珠，莫使冷宫烦人欺。 皇上。 啊？ 这玉珏， 不，不。爱卿， 皇上。长久绝衰，若要与君绝，除非山月催。 皇上。 春来。卫爱卿，皇上。皇上。 公子，这…… 皇帝阿弟看中了卫子夫，我做阿姐的，能不意思一下吗？ 这，要是我妹妹李娘娘也能如此。 皇上就要起驾回宫，快送去。 是。卫子夫随寡人进宫，回宫安置，不得报与皇后知道。 遵旨。 回宫。 是。 皇上！哎呀，皇上，臣见卫子夫原是姐妹一般情分，今日她与皇上大喜，臣见总该表点心意呀。 哦。 啊，这，谢公子。 子夫。 姐姐，赵玉奴愿进宫侍奉姐姐。 皇上。公子。 好，好，赵玉奴进宫侍候贵人，不得懈怠。 奴婢遵命。 子夫妹妹。你放心去吧。 公子保重。 是。卫爱卿，进宫去吧。黄门官。 在。 回宫。 起驾。姐姐，姐姐，姐姐，姐姐！ 不许说话！ 哎，你这钱？ 哎。 我姐姐到哪里去了？她是被人抓走了。啊？ 什么？你姐姐被人抓走了？卫青，我看你活生生一副鬼物相，出口不犯将军腔，从今后你只管潜心读兵书，走马节节论文章，再不要喂马抬鞍做下人，你只要莫忘情义是平阳。 这 卫张氏啊，公子赐你酒菜，你先吃了吧，啊？ 多谢公子，卫青不用。 哎，这令我如何向公子交代呢？哎，吃吧，吃吧，吃吧，啊。 卫青。 啊。公子。 卫青，你日夜齐在，研读兵书，如何连酒菜也不用呢？ 禀公主，卫青不饿。 哎呀，好啦好啦，圣人也是要吃饭的。你要是饿坏了，你姐姐知道，要怪本公主款待不周呢。 这……这……皇上，皇上， 哎，又走了，又走了。每日来上一遭，点了卯便走，这算什么？这便是皇后皇帝的情分吗？唉，赵氏，赵氏，赵氏也这样忙碌吗？啊，连夜里也要处置赵氏吗？唉。 皇上。 去吧。 是。 爱卿。 到，到。 我要，我要， 娘娘，我要，对了。 快倒！ 皇上。 爱卿， 哎，皇上你。 哈哈哈哈。卫爱卿。为什么？ 皇上。 哦，好，好啊，为我生一个王子，好。 啊，啊，啊， 娘娘，娘娘，娘娘。 管家。 在。 卫子夫进宫已有数月，皇上宠爱有加，本公主不忘旧日情谊，你亲自将这些礼物送至外宫，不得耽误。 奴仆遵命。 那。慢。慢。外宫为皇上隐蔽所在，是，是。皇后不知，卫子夫之事不得走漏风声，若不然，唯你是问。 奴仆遵命。 去吧。 是。 小妖精，我叫你走，我叫你走，我叫你走，走！ 娘娘，奴婢不敢了，奴婢再也不敢了。娘娘，奴婢再也不敢了。娘娘， 你胆子不小。 娘长得确实不错，想与本宫比高低吗？你想气死我吗？啊！ 娘娘，娘娘。娘娘饶命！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  我叫你找，我叫你捉捉，我叫你捉妖精！本宫亲自责罚你，是赏赐你恩惠。不然的话，送掖庭令治罪。 奴婢谢娘娘大恩大德。 哼，好一个可美人啊！哼，可惜皇上不在，不然一定会对你一见倾心的。哼，好吧，今日就饶了你。 谢娘娘。 就在这里跪着，等你那眼泪把脸上的脂粉冲洗干净了，再起来。哼！ 站住！ 哦，管家。 囡囡大姐，拜托你了。 谢谢，放心去吧。 走走走走走。好好好。哟，妹妹，妹妹，妹妹。 哎呀，公公，公公。 嘘，这里是后宫。呀，妹妹，你今日为何如此装扮啊？ 哥哥。 怎么？ 皇后命我做丑妆，不许正眼照君王。青丝簪粉饰光泽，玉容改绘成枯黄。皇上见我似比温，众人耻笑须担当，反成皇后好娇艳，苦了我洋洋青春伤。哥哥呀，明知沿途难见天，爹娘枉生我美红妆。 好妹妹，委屈你了。 劝妹妹城内莫悲伤，女人下都一心肠。只要你留得那勾魂蚀魄娇模样，我兄妹总有一天登殿堂。 哥哥，这日子我…… 妹妹，你出头的机会来了。来，你去告诉陈皇后。 我怕。 怕什么？这出戏陈皇后会唱的，你试试坐享其成啊！啊？ 快说啊！ 是。 你今天怎么了？ 啊，我没什么。 有话快讲，只要你的心向着我，不会亏待你的。 样样讲出来，娘娘休要怪罪奴婢才好。 恕你无罪。 娘娘，你指皇上？ 皇上？快说下去。 你可看出皇上变了？ 啊，变了？这，这， 娘娘。 那你说为了什么？ 不知为。 为了什么？ 不知为心中有了一个他，朝朝暮暮相依相偎。在外公。 娘娘，娘娘。还我一颗赤诚心。最是怎不定语，春光莫让皇后分，外宫妆眉难长久。我心系三分怕七分。请夫人更换装。 啊。快起来吧，起来呀。 啊，内侍侍候。 是。 知府姐姐，你？ 玉露妹妹，这种担惊受怕的日子，还得多久呢？唉。快，快！ 姐姐，玉露莲花入宫门，好难得君王是真情，真情常在君恩在，又何必愁眉暗锁自担情？从此一片锦绣路，快速换装。陪君临。姐姐，去吧。 啊。 嘿，王后驾到！王后驾到！ 啊，这便如何是好？ 啊，只得先接驾。接驾何人？ 平阳公主府，孤女卫子夫。 原来是一个下贱的孤女。哼！你， 皇上。 好，好。你，卫子夫！你这不要脸的贱奴！ 你竟敢有意妩媚何君生，我岂容践踏之旁有鼾声啊！内宫非是过小人，岂容你卖笑弄风情？本宫是六宫之尊汉皇后，生死永世在口庭，请见何君在明中。来人！ 在。 宋王爷听。已经迟了。拉走！是。王爷开恩，王爷开恩啊！叩见皇上。 平身。 谢皇上。 哼！你， 你，皇上，你好自在呀！ 皇后，你来此何事？ 得知皇上新纳贵人，成亲我特来道喜的呀。 你，她， 她是何人？ 皇帝府中歌女。 一介歌女，进宫作甚？ 皇帝命她进宫，充当宫婢。 充当宫婢？哼，路过宫娥如云，何用这下贱之人？ 这， 既然来做宫婢，怎配自在宫室？ 哼！ 好吧，做宫婢就做宫婢，路过宫娥都由本宫管束。来人，是。将她送往掖庭令治罪。 是，走。 慢！卫子夫何罪之有，得送掖庭治罪？ 哼！哦，皇上心痛啊！我知道皇上是舍不得的。好吧，就将这天仙一般的卫子夫交与臣妾，让她来侍候我皇上一下，如何啊？ 不，不！ 臣妾知道皇上是不放心的。那该如何处置呢？ 寡人为大汉皇帝，倘若不能爱一个女子，何为君王？啊？倘若不能保护一个女子，何来君威？ 啊！你索性把她立为皇后，把我废了吧！走，我们到太皇太后面前说话去。 太皇太后。太皇太后。 你既无情，我也无义。今日我非要和你辩个谁是谁非。走！ 啊！ 走啊！走啊！ 区区小事，何必相扰太皇太后？卫子夫，寡人自有处置。 如何处置？ 卫子夫。 皇上。 喂，卫子夫占据宫女居室，无寡人之命，后妃宫娥不得相见。 不，无本宫之命，皇上也不得相见。 你， 皇上， 卫爱卿保重。 皇上保重。 快拉出去！ 皇上， 卫子夫！ 啊！洋洋， 娘娘， 你把这饮食送到宫女住处去。 给谁？皇上喜欢的卫子夫啊。 啊，娘娘，你心肠太好了，这样的贱人，你还施饮食给她？ 少啰嗦。 啊。 喏，务必要送到。 是。 哦。我奉皇后之命，赐饮食与卫子夫，你为何阻拦？ 皇上有旨，内宫人等一律不准入内。 这，那好，这饮食就交付于你。 皇上有旨，外人送来之饮食用品，一律不准入内。 皇后赏赐之物也不行吗？ 皇命难违。 哼！ 啊！ 哼！ 无能，这一点小事都办不好， 奴婢该死。哼！娘娘，娘娘，娘娘，这饮食卫子夫无福消受，还是赏给奴婢我吧。 赏给你？ 哎。 还早呢。 是。皇上，皇上，皇上，夜已深了，还是进房安歇去吧。皇上，你看臣妾的晚装如何啊？ 哼！ 皇上！ 寡人日见政事未定，此刻要批阅奏章，无事不可相扰。 什么？今晚你又要批阅奏章？哼！我看你还在恋着那个下贱宫女。 贤者也皇后，智者也皇后，寡人确在思念卫子夫。 啊！ 寡人与卫子夫确未断情，非但今日难断，今生今世也绝难断情。 你，你！我后宫去请，火烤我又煎我，无奈求分要用人，除非我守寡分身。纵然他人在眼前行千里，纵然他同床异梦冷似冰，纵然他呀留我一个空躯壳，就是躯壳也不由身。万岁！万岁！万岁！见知府姐姐呀。 我知道了，你去吧。 嗯。 卫青叩见公主。啊，卫青叩见公主。 卫青，是你来了。 是。 卫青，你看此地园林可好？ 好，好。 花草可好呢？ 好，好。 好在哪里呀？ 啊，好在哪里？这，卫青不知。 卫青，你这……卫青，你见本公主何事啊？ 啊，公主，卫青将远行投军，望公主。 什么？你要走？ 公主。 卫青，你要投军杀敌，建功立业，我怎好拦阻于你？不过，你在战阵之上，可要当心呐。 啊，多谢公主关照。啊，公主，卫青引见，想见姐姐一面，求公主。 这倒是一件难事啊。 这， 你姐姐软禁后宫宫婢行中，外人不得接近啊。 啊，公主。公主。公主。 好，我成全于你。不过，你可别忘了报答我呀。 啊，是。 公主。 皇上，你看卫青之事。 好。王姬。 谢皇上。啊，你带卫青去吧，可要小心了。 奴婢遵命。 万岁！万岁！ 来。 哼。爹爹，爹爹！ 姐姐，姐姐！ 爹爹，姐姐以为再也见不到你了。 姐姐，只要皇恩不断，终能重蒙君恩。姐姐，来。 你没有看错？ 奴婢看得清清楚楚。 新为帝，今天你是上门送死来了。 转宫外。是。皇后谕旨，宫外伺候。 是。叩见娘娘。 回宫。 是。 姐姐。姐姐。姐姐。 弟弟。 啊，子福姐姐。 啊。 子福姐姐，陈皇后带着御林军到这里来，来了。 啊，这，啊， 姐姐。 弟弟，你快走啊！ 来不及了，淮南杂工，贼上加贼，快快藏起来再说。 皇后驾到！啊？皇后驾到！ 奴婢叩见皇后。 是。是。走，走，走。 放开我！放开我！姐姐，姐姐！ 好啊，你这下贱宫女，本性难改，竟敢藏着青年男子，淫乱宫闱，众御林， 在。 拉出去斩了！ 是。姐姐，姐姐，放开我，放开我！姐姐！ 哼！ 回去，但求见。太上无有变，为人子不生王位何多怜？今日所见终一场，还我堂堂君王颜。 想饶你？哼，说得倒轻松。本宫可不管什么姐姐弟弟，淮南杂工一律当斩。快将他拉出去！ 走，走， 去！拉出去！ 姐姐！ 快想造反！拉出去斩了！ 姐姐！姐姐！姐姐！ 皇上圣旨到！皇上圣旨到！ 什么圣旨不圣旨的？读吧！ 大汉皇帝诏曰： 万岁！ 卫子夫贤淑端方，深得寡人之心，即封为夫人，居延春宫，令掌持君车。卫青勇略可用，简识过人，即封为中大夫，自为内宫，钦此。 万岁！万岁！万岁！ 姐姐！ 弟弟，弟弟。 夫人，请接旨。 啊。弟弟。 姐姐。 啊，娘娘，娘娘。 哎呀，公子。 公子。 哎呀，还好，还好。 公子救我之恩，没齿难忘。 哎呀，不必客气。 好啊，原来你们串通起来计算我。你，走，你们等着。 破敌12策。哦，卫青。 快，快，滚出去！你都滚出去！滚出去！我不要活了，我不要活了！ 啊？这，啊？皇后，少夫来给你看病来了。你给我滚出去！我不要啊！我要死了！娘娘，娘娘。 阿娇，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 你怎么了？ 娘娘，太皇太后看你来了。 阿娇，你怎么了？ 外祖母。 阿娇。 外祖母，阿娇不能伺候你老人家了。 阿娇，不要这样，阿娇，你不要这样，一切由外祖母替你做主。那个东西呢？那个不争气的东西呢？走，走，皇上。 外祖母，你已经两天没有进食了，今天就吃一点吧，啊。去。 朕生皇帝，请皇祖母安。皇祖母，朕生不肖，尽管教训就是。不进食，有伤肉体，朕生痛彻肺腑，叫朕生如何对天下之臣民，如何报皇祖于天下？ 你还心痛皇祖母？ 朕生之身体无法，俱受制于父王母后。父王之身体无法，又受制于皇祖母。朕生与皇祖母血脉相连，怎不心痛？ 唉，我若是教训你，你是大国天子，堂堂汉王；我若是劝说你，你又总是不听。你如此作为，皇祖在九泉之下，怎会安心哦？ 朕生一定听从皇祖母教诲。皇祖母，请进餐。 你肯听皇祖母的话？ 朕生一定听从。 好，那你起来吧。 哎。皇祖母。 快去看看，织机上有根经线断了，一定是有根经线断了。 太皇太后，让奴婢来吧。 不，不。翠儿，翠儿。 人参在这里。 啊，我方才说到哪里啦？ 啊？叫人参起来。 哦，哦，哦，起来吧，起来吧。 谢皇祖母。皇祖母，请进餐。 喝口汤吧。 多谢皇祖母。啊。皇祖母。翠儿，你年纪轻轻登上皇位，叫人如何放心得下？祖母常常说你几句，为的是要你好哦。 人参知道。 祖母要管，还能有几天哦？不长进的冤家，可知道皇祖母是如何出身？ 人参知。哦，人参不知。 唉，翠儿啊。 我本是贫家女，采桑中女，做个米水黄初，奔赴他去。谁料想你皇祖偏中投，未央宫百般配，封我皇后。从此以后相敬如宾客，安宁和睦几日秋，你为何不要皇祖养？亲情无为少奢求，你为何不要父王养？珍珠受你赐九州，你为何放任朝政爱西郎？斗鸡走马探风流，你为何偏宠孤女？喂， 喂，喂， 卫子夫。 对对对，就是那个卫子夫。 害得阿娇闹不休，你这不忠不孝的不孝人，今日在皇祖面前输跟头。 人参错了，皇祖母不要生气，快快进餐吧。 既然错了，快把那个叫什么卫子夫的宫女赶出宫去，和阿娇重归于好。啊？你说话呀？你到底赶不赶走卫子夫？ 人参是皇帝，喜欢一个女子也是可以的。当年皇祖， 皇祖什么？ 当年皇祖那么尊重皇祖母，不也宠着个美人甄夫人吗？ 啊，你，皇祖的事也是你说得的啊？啊！皇祖母保重，朕身有错了。 你向皇叔认错？你是皇叔的孙子，你向皇叔认错！你认不认错？你到底认不认错？ 啊，皇祖母莫要动气，臣孙向皇祖认错。皇祖，臣孙死罪呀，死罪！千岁三拜本皇帝。都怨臣孙不争气，从此皇祖母随东我不西，皇祖母随高我不低，皇祖母不爱我不喜，皇祖母有苦我先提，凡事都将祖母靠。 呸！你自己就没一点主见？要是我死了呢？ 唉。刚才你做梦到黄泉去。 你这畜生！父王，文皇帝，臣妾对不起你，对不起高皇帝呀！ 子孙不孝，最可哀，管教无方妻子罪。父王啊，实在是难挽回，难挽回。臣妾我为天无理人一生。我若一去无人管，他要变得。 啊，皇祖母！ 啊，皇祖母！皇祖母，快去寻丈夫！快，皇祖母！ 皇祖母！ 皇祖母，你醒醒！快去寻丈夫！快，快去！ 太王太后，太王太后！哎呀，快，快！ 皇祖母！皇祖母！ 太王太后驾崩！太王太后驾崩！太王太后驾崩！万岁！皇上，太皇太后的牌位已立太庙，与文皇帝同享祭祀，请皇上节哀，主持朝政要紧啊！ 请皇上节哀。 众卿。太后三岁弃寡人，从此大汉失中平，朝廷无需去争做，令尹禁止不许行。 万岁！ 昭告追究真恨过往，不怕匈奴非和亲，但我们是英雄呀，先破敌在九侯门。 皇上。 陈丞相，尚有何言？ 皇上，文皇帝曾有诏曰，对匈奴和亲为上，不能妄动刀兵啊。 文皇帝之时，边军虽有骚扰，未成大患，为求安宁，自然应以和亲为上。如今敌兵强蛮，屠杀我百姓，使我中原震动，千万黎民不安。寡人此时不出兵，勤边保民，何以报文皇帝与太皇太后国泰民安之遗愿？何以报高皇帝兴盛大汉之厚望？ 万岁！ 皇上。 是战是和，关系大汉之兴衰，除丞相外，朝臣有再言退让者，视同此案。 皇上英明！ 皇上英明啊！丞相，禀皇上，丞相哀伤过度，晕倒了。 啊，快送丞相回府静养。 是。丞相，丞相。 命少府精心调治。 遵旨。 丞相，你要小心啊。 丞相年老，颐养天年，众文武不得再与朝政相烦。 遵旨。 快奏皇上，奏皇上，臣愿领兵出征。 飞将军，开疆拓土本少年之事，难得飞将军宝刀不老，壮志千里，寡人甚为赞佩。请问将军，若命你为统兵之将，你看少年之中，谁可为先锋？ 先锋之将嘛。 大军远征，万里杀人，总得有一个开山辟路、击敌扬威之先行官吧？ 皇上，中大夫卫青可为先行官。 卫青，将军何以见得？ 皇上。 卫青年少拥刘备，千般，别转新营修此墙。求君破家用奇才，李广将老金童子，携手后生同心为，结连三千成功祥，飞扬宫中齐宝来。 飞将军，卫青果真可用。 果真可用。 他能克敌制胜。 他能克敌制胜。 飞将军果然久经战阵，惯识战将，推荐卫青，正合寡人之意。中大夫卫青。 臣在。 封你为骁骑将军，统兵5万，挂帅出征，不得有误。 臣领旨。 这怎么行？ 卫将军，你可在少年之中遴选先锋之将，即刻发兵11师人，延误军机者，斩！ 臣领旨。 皇上！ 哦，老将军尚有何言？ 李广莫非无用了吗？ 不，不，不，老将军威名远扬，天下何人不知？喏，喏，喏，卫青年少，报国心切，老将军何不让些少年？ 让些少年？ 飞将军，老师，请受卫青一拜。 使不得，使不得。 老师，老师， 快扶老将军回府将养。 是，老将军。 谢皇上。李广不老，李广不老，李广不老，李广不老啊！ 哎，卫夫人，以后啊，你看他这就靠什么人去？ 啊，皇上。 爱卿。爱卿。 皇上。 哼哼，人，请皇后回寝宫安歇。 不，皇上，今天你当着太皇太后另行说清楚，有我张阿娇便没有卫子夫，有卫子夫便没有我张阿娇。你说，你说， 皇上， 你说呀！ 皇后病了，送上门宫静养。 啊！不！我不去上门宫，我是皇后，我不去上门宫啊！ 好，这。 老师，请留步。 我能走，李广不劳啊。走吧。 好。老将军，老将军。 此去休转自家走，斩剑用力非徒人。等到荡平匈奴人，老将军挂帅进地去啊！ 好，好，卫青，你去，我是高兴的呀。卫青。 匈奴奸诈多计谋，且莫孤军在穷寇，扎营已经所害朝廷，要速战速胜少时留。 多谢老师指点。老将军，时辰不早了。 好，那请上马吧。 好。老将军。老将军，多保重。 卫子夫，这下你逃不了了。哼，你求饶也没有用啊。皇上喜欢我阿娇了。你求饶也没有用了。你打也没有用。 娘娘，娘娘，娘娘，奴婢探得皇上已经起驾，仿佛是朝着长门宫方向而来的。 你说什么？ 皇上往长门宫方向来了。 啊，是真的吗？啊，是真的，是真的。一定是族中才子司马相如的一篇长门赋，把皇上打动了。皇上是来与我相会的。快快快，快与本宫梳妆。 是。啊，洋洋，快去宫门迎皇上。 是。娘娘，娘娘。啊，皇上过来了。 什么？ 皇上不是往长门宫来的。 到哪里去了？ 啊，皇上，你，皇上到延春宫去了。 延春宫？又是到那个下贱宫女卫子夫那里去了？不，皇上会到长门宫来的，都是卫子夫这个妖精。快，快，快，快叫女仆车服进宫。 是。娘娘，娘娘。慢一点，当心呀。要当心，公子。臣大将军卫青见驾，龙王万岁！ 爱卿平身。 谢万岁。 大将军凯旋而还，大汉生辉呀！ 愿赠小生全靠皇上之威。今日蒙圣驾教引，卫青肝脑涂地，难保万一。 弟弟，征战辛苦了。 多蒙姐姐惦念。 哟，果然是大将军，八面威风啊！ 公主取笑了。请皇上教育三军。 甚好，甚好，如此大将军前引。 遵旨。大汉皇帝陛下万岁！ 万岁！万岁！万万岁！ 公主，你在看什么？ 我在看三军列阵，好不雄壮啊！卫夫人。 公主，有吩咐吗？卫夫人，陈皇后已废，皇上对你宠爱甚重，你锦绣前程自不必说。可是，公主我…… 公主有难处吗？公主。 我至今还是独身一人呐。 啊，公主清言寡居，理该再择佳婿。 哎，我也久有此心，可惜至今尚无如意人选，还得请卫夫人操心呐。 啊，主仆当尽力而为。哎，不知公主需要何等样人呢？ 我，哎呀，你难道真的不知吗？ 主仆真的不知啊。 那我就说给你听听。哪儿呢？那三呢？ 第三条，须是皇上宠爱人，须有其美为皇亲。哎呀呀，如此英才实难寻，你万岁！万岁！万岁！ 那可委屈公子了。 谁叫你开了口呢？ 皇上请。 哎，皇上来了。 哎，卫夫人，何不把我们所谈之事即刻奏明皇上，以免欺君之罪呀？ 皇上请。 皇上。 是，你们这样高兴有什么喜事啊？ 皇上。 啊？哦，好，好，王姬嫁与大将军，寡人与卫氏亲上加亲了啊！ 皇上。 王姬。皇上，卫青一介武夫，出身低贱，不配公主，只怕什么王亲。 哎，大将军不用推辞，应允美人，天作之合，寡人亲自为大将军与王姬择日主婚。 爹爹，皇上要亲自为你主婚了。 哎呀呀，皇上办事总是这样风风火火的，臣姬还未想定呢。 啊？ 啊，罢罢罢，要办，你就快点办吧。 哦。 公主，哦，从此该叫你弟媳了。 哎呀，卫夫人取笑啦。曹操，圣明恭俭，卫子夫妖媚惑生，汉宫不安，旧计遭伤。臣阿娇，情愿与其共死。 叩见皇上。 快，快，快进去。 皇上大喜，卫夫人降下皇子，父子平安。 哦，皇子？好，寡人后继有人，大汉后继有人啊！哈哈哈哈哈！卫子夫，我要你死！ 祝你美满喜让你在湖畔，让你在湖畔。断你千丝心，让你在歌坛，让你在歌坛。祝你双足行。让你再三三，让你再三三。祝你双目，断你千丝，祝你双目，换你心肝心。去提四方山，四方山。 皇上圣旨到。 圣旨来了，呀呀，一定是卫子夫死了，皇上认我回去做皇后的呀。圣旨来了，快回禀，快回禀！接旨。 皇帝昭告内宫，卫子夫喜降皇子，大汉后继有人，即日册封卫子夫为大汉皇后，六宫庆贺，不得有误，钦此。 娘娘，娘娘。 妹妹，妹妹，这是你出人头地的好时机啊！ 哥哥，这样做，说不定又要被废皇后一顿责打呢。 不，那废皇后虽已半死不活，可她要知卫子夫与司隶的心还没有死呢。哥哥为你想的计策，正是费皇后所盼望的。 我心里害怕。 怕什么？皇上爱美，哪个不知？妹妹，千载难逢啊！ 陈皇后已非不足虑，颜鲁夫便是卫子夫。你若引见陈后妃，你若退让永为奴，一日三鸟双双见，机关巧似生生无。 妹妹，你我兄妹，成败在此一举啊！啊，走吧。 卫子夫，你怎么还不死啊？你怎么还不死？啊，啊，啊，啊。 娘娘，娘娘，娘娘，娘娘。 唉，把我喊回来做什么？让我死了的好。让我变成一个厉鬼，向卫子夫索命。卫子夫，我要向你索命！啊，啊。 娘娘，娘娘，你可要辞去卫子夫？你可要皇上回心转意？奴婢倒有一个办法。 办法？ 奴婢倒有一个办法。 办法？啊，什么办法？啊，说说看。 娘娘。这样的美女。 娘娘放心，这美人已经寻着了。 人在哪里？ 啊，便是我。 谁？ 我，李鞅鞅啊。 哦，不错，不错。 娘娘，你可好吗？ 好，好啊，好一个美女啊！ 娘娘， 到了你们安好心肠，设法回见美皇上，皇上若是宠了你，我岂上家去天来上，为知府也送我一张催命符，再添一张李鞅鞅。你啊啊！ 一片好心为娘娘，反要委屈李鞅鞅。啥事不用在床上出，你上门宫冷怎下场？ 这， 娘娘保重，奴婢告辞。 鞅鞅，回来！ 娘娘有何吩咐？ 啊，你回来。你说说，你是宫婢之身，如何轻易见驾？ 啊，这个嘛，娘娘放心，我兄长李延礼能安排妥帖。 啊，李延礼？ 啊，他早在外面等候了。 传。 是，李延礼觐见。 是。妹妹。奴臣李延礼叩见娘娘。 起来。 是。 李延礼，你当真愿为本宫出力吗？ 娘娘，臣兄妹多年伺候娘娘，素受娘娘之恩惠，如今卫氏专宠，汉宫不安，娘娘蒙尘，臣兄妹见此悲愤难言呐。 娘娘。 今日上城门面君，实在是为了娘娘你呀。 鞅鞅， 娘娘， 你当真是为娘娘吗？ 啊，奴婢整个人都是娘娘的，不为娘娘，还为谁呢？ 只有你一个人看见娘娘在这里受煎熬。你见到皇上，一定要为娘娘说话呀。只要能除掉卫子夫，娘娘我一定重重赏你啊！ 奴婢知道。 宫娥们。 在。 鞅鞅， 谢娘娘大恩。翡翠。丫丫，你，啊，不，不，丫丫，你不能去，丫丫，啊，不。不！啊！行行行行行，走吧走吧，继续，快快快，快，快快快，小心小心。跟得牢，跟得牢，快，快快快！ 好。黄门官， 在。 今日王继与大将军成亲，诸事可曾完备？ 启禀皇上，奉旨此言片言，俱已安排妥当。 好，王继与大将军之婚事，悉由皇后作罢，寡人之婚，也已昭告天下。今日万事均须光彩体面，莫失皇家气度。 遵旨。何处歌舞？ 启禀皇上，那是奉旨赐予大将军的歌舞，正在操习。 待寡人一看。 领旨。 北方有佳人，绝世而独立。一个倾城城，再个倾城阁，宁不知倾城与倾国。佳人难再得，宁不知倾城与倾国。佳人难再得。 哈哈哈哈，这便是许仙了。歌者何人？ 启禀皇上，是平阳公主府管家李延礼。 哦，传。 是。李延礼见驾。 啊，臣领旨。快。奴臣李延礼叩见皇上。 人间固然有曲中所唱之佳人吗？ 奴臣不敢虚言。 如此佳人出于何方？ 皇上，佳人之歌出沉香，八方男儿行进唱。行者唱歌望官路，工匠唱歌望竹墙。车夫唱歌马不动，舟子唱歌船不航。七军女子皆都是，便是人美洋洋。 李洋洋，人在何处？ 禀皇上，李娘娘正在操习歌舞，奉旨赐与大将军呐。 哦，不，不，先引来寡人一看。 遵命。李娘娘见驾！李娘娘见驾！ 美哉佳人，奇哉佳人。 果然是天外上有一人天，为后其身不及呀仙。你他为上一无人，彩云璎珞在空天，奇花异卉都是我，只求寡人在里呀。 爱卿家住何方？ 家住中山美女间，选择宫中有数年。你在宫中已数年，为何寡人未曾见？皇上呀，华未曾露同贵贱。一抹风光便增艳，君未见时且出入，君见其时芳离间。 不错呀，不错。 其实不为寡人见，三千病我恨绵绵。寡人怜花花更娇，不枉韶华胜红颜。皇后。 啊。 皇后。 啊，玉露。 皇后，西寝时辰已到，百官在外等候多时了，就是不见皇上到来。 皇上说过前来做婚的，一定是有紧急朝政，走不脱身了。玉露妹妹，只得叫百官再等一会。 是。臣大将军卫青叩见皇后陛下。啊， 弟弟，此地无人，你来这一套做什么啊？哎，姐姐，皇上到哪里去了？这时辰都快过了。皇上一定会来的，你这个做新郎的不要急嘛。那我去恭请圣驾。哎，慢。弟弟，皇上朝政繁忙，怎能因你我私事而误皇上大政呢？那怎么办？百官贺客都等急了。啊，你去奉陪百官，我去请皇上。好，姐姐，你可要快些。啊。我走了。哎。咦？皇上，皇上。好，好。哎，喏，给你。哎呀，谢皇上。哎。皇后，皇后，皇上。皇后。皇上。皇上，臣妾方才见一美女，她是何人啊？她是宫婢李娘娘。李娘娘，可否让臣妾一见？一介宫婢，不见也罢。皇上，李娘娘既能为皇上所喜，定是远胜臣妾。但求一见，以慰倾慕之心。这，好，移香过见。谢皇上。公主，公主，公主，公主不要急躁，皇后已经去恭请皇上了。我自己去。哎，哎，公主，哎，哎呀，公主，哎呀，公主，你不要急，公主。皇后懿旨，李娘娘觐见。奴婢李娘娘叩见皇后陛下。下去。是。爱卿何以致此？奴婢李娘娘叩见皇后陛下。下去。哎。皇上，莫非在戏弄臣妾？皇后请用茶。哎。回来。你抬起头来。啊，是李娘娘。公主，皇上。 臣叩见皇上。两位爱卿，急匆匆忙些什么呀？ 哎呀，皇上，你莫非忘了吗？ 寡人忘了什么？ 皇上，今天是皇上主婚，是公主与卫青的喜日呀。 是啊。 哦，是今天吗？ 哎呀，皇帝阿弟呀，今天这个日子是你定的呀。好，快去皇上前去主婚。 哎，忘记，寡人今日朝事繁多，实在不能前去。哦，喏喏喏，皇后前去也是一样的嘛。 啊，这什么？皇上，你不去主婚啦？ 哎，皇后前去是一样的。 皇上， 皇上主婚早成相，身家不灵怎下场？臣既无言在其处，怎得小贤弟母后在前上？一母同胞两姐弟，你怎能终身大事不管账？总该看看皇后面，更何况卫青是你得意将。皇上啊，若非他三面破匈奴，你怎能安居在未央？ 皇姐，如此一说，是寡人的不是了。 这，姐姐。 说什么若非卫青破匈奴，寡人难做太平王。你可知啊，若非寡人先身在将军中牢马具旁。你可知若非寡人杀美女，皇后之望在何方？寡人此事有定章，待卫青封后赐婚已相当。十里万金看天子，婚嫁何必亲到场？ 皇上，今日 寡人治理天下，管的是汉家大业，岂能专管姐弟之私事啊？ 皇上， 寡人动出丈人之剑，不许丈人之劝。 皇上， 皇后。 哎呀，皇上，皇上！啊， 皇上， 贤弟，母后，我好命苦啊！ 公主，不要哭，今日成婚， 不办了。 啊？这，哎，姐姐，这， 弟弟。 哎。 哎，搬走，搬走。 是。 快，快。哎。哦，大将军。快快快！ 是，是。 快，快点！慢腾腾像什么样子？大将军，公主吩咐，新犯私行，不见外客。啊？ 你禀报公主，是为母要见。 实在对不起呀，公主有言在先，纵使大将军到来，也一概挡驾。 啊？ 哼，看你这个大将军还能挡几日？ 你，嘿。 皇后，皇后，啊，皇后。 玉露，此地无人，你还是像以前一样叫我姐姐吧。 姐姐，皇上他又不来了。 哦，今夜他又不来了吗？啊，皇上日会群臣，夜阅奏章，朝事繁忙。 不，皇上又要往李娘娘宫中。 休得胡言。 奴婢死罪，求娘娘宽恕。 啊，玉露。 娘娘。卫子夫，卫子夫。啊，卫子夫，卫子夫，你怎么还不死啊？啊，啊，啊，卫子夫死了，卫子夫，卫子夫死了。皇上要接我回去做皇后了。卫子夫，卫子夫，卫子夫，你！ 皇上，李延礼是我哥哥。 好，好。 皇上圣旨到。 哦，接旨。 封李延礼为中大夫，钦此。 万岁！万岁！万万岁！卫子夫，卫子夫，啊，啊，啊，娘娘，你在哪里？娘娘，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 你在哪里？皇后来了。叩见皇后。 刚才是谁探栏睡着了？ 哎呀，奴婢该死，奴婢该死，奴婢该死！ 下次不可，起来。 谢皇后。 好好劳作去吧。 是。娘娘，快，皇上给你什么了？快拿给我看看。哎，快呀，快给我看看，快！ 皇后在此，不得闲话。 奴婢叩见皇后陛下。 平身。 谢皇后。 哼！啊，你！ 玉露。那两个小宫女，你去管教一下。 是。 皇后，皇后何必悲伤呢？后宫之事嘛，历来都是这样的。臣皇后当初比你还要受宠呢。 你，李娘娘，你竟如此无礼，成何体统？ 皇后莫要生气嘛，我是宫婢，确实低贱得很。不过，皇后。 莫道我娘娘是宫婢，女子的命运难预计。只要是成就倾国倾城之前程似玉登天梯，方在当街卖个笑，转眼变成公卿妻，方在贫家采桑麻，转眼入宫当后妃。皇后呀，只看君王喜不喜。女子身份无高低。 你不要说呀，你走吧。 皇后，我说的都是真话嘛。 娘娘，你在哪里呀？娘娘。 啊， 卫子夫，卫子夫，我要你死！卫子夫，啊，啊，卫子夫，卫子夫，啊，卫子夫，你也有今天。 看你伤心看我笑，说我相报在今朝。我劝娘娘受君宠，君王怜惜是阿娇，我定要做菜回家亲见女，从朝求你卖个笑。啊，原来你们！我的好娘娘，你在皇上面前替我求情了吗？啊，哎呀，皇上是怎么说的？哎呀，你快说嘛！啊，快说呀！皇上说，快说！皇上说要加重处罚你。啊！你说什么？啊！你掩盖李娘娘花容月貌，犯欺君之罪，要加重处罚你。啊！站住！你在皇上面前不替我求情，还要火上浇油。你，李娘娘，你这个贱货，我饶不了你！你这个没有心肝的东西，你这个贱货！快来人啊，别往外冲啊！这个贱货！救命啊！贱货！救命！贱货！哎呀！起来。难道你也老了吗？ 千日游转别离声，多少喋血洗泥尘。你知生命在人间，岂能容天子高挂元璋门？难怪你昨夜壁上铭，实难成一张弓还银针。银针弹来去掉边，又是策马弯弓出昆仑。 禀将军，中大夫李彦礼求见。 李彦礼？ 是。 不见。 是。 慢。听外见。 是。李大夫，将军请。 好，好，好。哦，老将军。 李大夫，朝务繁忙，怎么有空来此地呀？ 不忙，不忙，不忙。 请坐。 好，谢坐。请，请。老将军，彦礼是特来向你贺喜来的呀。 李广，天子高挂，尚有何喜可贺啊？ 哎呀，老将军。 皇上冷落为王后，为卿军冲之日休。老将军，你应为卿设计远，想必冤仇结心头。千载难逢贤妻，弹劾为卿走面溜。从此你西招钗栏无影踪，夺冠斩将面封侯。 老将军，你要当机立断，不可坐失良机呀！啊，喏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 ，孙子兵法云：知己知彼，百战百胜啊！ 百战不退。 对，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 百战不退，只能进，不能退呀。 百战不退。 对，对，对，不退，不退，差不多的啊。老将军，那为卿之事？ 众军， 在。 送客。 是。李大夫，请。 好，告辞。 哼。众军， 在。 用青色石担，洗拭这肮脏之地。 是。去歇歇吧。 知府姐姐，我不困。皇后，你得想个办法呀！皇上有几个月不来教坊宫了，你不为自己，也该为小王子着想呀。 玉露妹妹，十有我十有八成，小王子就拜托你了。他是皇上的亲骨肉，你要好好照顾他长大。啊。 禀将军，卫大将军到。 哦，请，快请。 啊，老将军。 喂，哦，大将军。 老师，近日身上可好些了？ 多蒙大将军留来探望，李广早已好了。 好，这就好啊。 大将军，可有心事吗？ 是。 哦，皇后的事情，老臣已略知一二了。 哦？ 想到国舅爷的李爷礼早已来过了，大将军得想个办法呀。喏， 哦，老将军，卫青就为此事特来请教老师的呀。 好。 敌兵聚集铁骑10万，直袭我雁门关，我欲领兵出征，再立战功以报。 好，好，大将军，请上座。 老师。 哎，大将军。 李广膝下有黄金，自家军无不亏卿。今日三拜大将军，王前救我做先行。 老将军，老师，大将军，李广一生征战，未曾重用，神将老矣。此番出征，为最后之战绩。大将军，李广可从来没有跪着求过人啊！ 老师，卫青知道啊。 慷慨悲壮言语冲，报国赤子犹不风。壮志难伸应成全，又想起公主病逝皇后空。军中艰难应万危，我要再战匈奴建奇功啊！ 老师， 进宫同求君王诏，与将军分兵出塞破夷戎。 生我者父母，死我者大将军也。 吾老将军也卫青啊！你我上殿面君。 请， 请。 卫将军，李广出，不计也奋起连飞。 神箭射的胭脂山， 匈奴妇女无颜色。 神箭射的胭脂山， 匈奴妇女无颜色。 卫将军，李广出，不计也奋起连飞。 神箭射的胭脂山， 匈奴妇女无颜色。 神箭射的胭脂山， 匈奴妇女无颜色。 皇上。芙蓉侍起含羞芳，芳心一点照君王。 君王胆小愧不敢，花花见女，三娘娘。 名花常自君王春，皇后不用枕下床。 皇后虽居万人上，却也是寡人所封为天将。 皇上，皇上，那…… 爱卿放心。 臣妾谢皇上大恩。 哎，来来来来来。啊。 皇上，你说是对臣妾的君恩重呢，还是当初对卫皇后的君恩重呀？皇上，你说呀。 是，哎，一样的，一样的。去，又扫落叶花径旁。出身原是贫家女，从早就业也平常。 皇上，我要你说，是对臣妾的君恩重。 哎。 哎，皇上，我要你说，你说呀。 这，哎。 呀，皇上，你看皇后她。 皇后？臣妾叩见皇帝陛下。 哦，皇后，你为何如此装束，在此洒扫啊？ 皇上。 臣妾在望家贫常，自愧不及李娘娘，不配享受君王宠，天命如此难勉强。妾愿相求得皇恩出宫去，怎奈是恋皇上一点痴情在衷肠，更兼皇子年纪小，嗷嗷待哺要豢养。皇上呀，妾情愿随大汉勤劳作，充当宫婢在未央。岂敢再求君王过，但求得圆圆见君颜康泰顺福呀。 你， 哼！娘娘，娘娘。 小王子。 娘娘，小王子哭喊不已，不问不语。 王子。 小王子，快去见过父王。去呀，去。 吾皇万岁。 王子啊，我的小王子啊！快，快叫父王啊！ 父王。 叫呀！王子。 皇上。皇上，臣妾叫唤皇后、玉玺，求皇上册封李娘娘做仔宫妃吧。 这，爱卿，你 求皇上恩准。 这。 小王子。皇后面前哭哭啼啼，成何体统？唉。 皇上，皇上，皇上！ 哎，哼！ 哎，皇上，皇上！ 去。 卫子夫他不愿念亲情，勾起我两心相照一见情，勾起我终公主家相思苦，勾起我上衣先伴出边门，样样自从不用人啊，叫过万卷千可亲，草原未尽啊，恨天子，志在四海扬姓声，寡人之言极千古，怎能够奈何之公情？倘若是教坊富贵落光失去，王爷我朝政，岂不是成后罪也？只有谁知有此难非得。卫子夫死得去呗，看来从李娘娘倾国倾城可伤心。寡人从没私用家，胸中自有一真人。 黄门官。 奴婢在。遵旨。王爷。 这，啊。 王爷。 玉露。 封李娘娘为夫人，居兰月宫，钦此。李夫人接旨啊。 谢皇上大恩。你看这。 皇上有旨，请两位将军偏殿见驾。 遵旨。请， 请。 卫青、李广见驾。 臣领旨。臣卫青叩见皇上。 臣李广叩见皇上。 平身。 谢皇上。 有何紧急军情禀报？ 禀皇上，敌军10万，入侵我雁门关。 哦，敌军还不甘心吗？大将军卫青。 臣在。 命你为三军主将，率20万精锐之师，出关迎敌，务必直捣巢穴，荡平敌营。 臣领旨。皇上，大军决战，成败在此一举，求皇上再命能征惯战之将为副帅，与臣共率大军。 言之有理。大将军，你看朝中谁可为统兵副帅呀？ 皇上，臣李广愿往。 哈哈哈哈哈！老将军又来争先了啊！哈哈哈！长者啊，老将军。大将军，你看呢？ 皇上，臣以为…… 皇上，远征千里，建功立业，应当选拔年轻有为之人作为副帅呀。 皇儿，你看呢？ 皇上，臣妾一介妇女，实在不知朝政，破敌大计，皇上定有妥善安排。 不错，不错啊。 大将军，当初皇上选拔你做大将军，不也是个20来岁的年轻人吗？要是七老八十，能…… 皇上！大将军。 皇上！ 大将军，到底谁为副帅呀？ 皇上，统帅三军之副帅，臣以为应用李…… 李严李。 李严李？ 皇上！ 妙哉呀，妙哉！推荐李严李，正合寡人之意呀！中大夫李严李。 臣在。 命你为统兵副帅，辅佐大将军，不得有误。 臣领旨。 谢皇上大恩。 两位将军，边民遭害，刻不容缓，火速发兵，延误军机者，斩！ 臣 遵旨。 哼！寡人于殿门为两位将军送行。 谢皇上。 哥哥。 妹妹。 皇后。皇后。 老将军。妹妹。哎呀，哎，妹妹。 哥哥，这一回你可称心如意了吧？ 哎呀，妹妹。 又是高兴又惶恐，今朝一步成将军，只识奉承不识赞，唯怕战败难见君。 哥哥，你真傻。言承似雨匹夫勇，谋士策划营帐中。只许良辰君王意，何愁破敌无奇功。 这妹妹，这弄不好要掉脑袋的呀。 啊。 唉。 美酒一杯送兄长，凯旋归来拜卿相。 弟弟。 此去实为立新功，报得大汉更辉煌。 姐姐。 慢嘞，皇上，大将军骏马空冲，一心报国，与臣妾的婚事，至今还未办呢。 哦，快办婚事再出征，先帝驸马回更阳。 公主。 皇上。 好，好，寡人主婚，王继与大将军办了婚事，再出征扬威。 谢皇上。 皇上，皇上。 啊，老将军尚有何言啊？ 臣虽非皇亲国戚，却是一介武夫，以杀敌报国为天职，临阵不勇，无颜承事啊！求皇上命李广为军中先掖。 这…… 皇上若是不许，臣今便捧死在这宫中。 老将军，老将军，老将军，这…… 啊？皇上？ 唉，非是寡人不许，实在是将军劳也。 皇上，李广何劳之有？李广再会皇上，开此硬弓。拿弓来！皇上，大漠交战，多为奇才，奇战之中，弓箭为先，请父帅先开此弓，以教李广。 这，不，不，不，皇上，皇上，我…… 李将军不妨一试膂力吗？ 这，领旨。 啊！哎。 哎呀！ 皇上，皇上，臣善兵书，并无匹夫之勇啊！皇上，皇上， 算了，算了。 皇上，请看年老无用之人吧。啊！啊！老将军。 张嘴啊！飞将军，你年逾花甲，虎威不减，真乃天人也。 飞将军，长子不老，人已老。有才不用冤前朝。寡人若与你少年时，你定然功盖天下大汉骄。问将军，为何你历经三死无见女？为何你差多耽误到今朝？ 皇上！人皇帝容人太老，不爱长。李广当时少年郎，今皇帝容人重文不重武，李广却在武将傲。皇上你容人惜少不惜老，李广已老兵自伤。三代不遇才子广。杀人有几何，难免因财也犯罪。想寡人天降大任于汉，开创盛世大清平，文治武功立功前，勇将岂能别争天下君前见归我啊！更过大年。老将军三思不豫，寡人之过，寡人向老将军赔礼。 皇上，臣万死不敢受当啊！ 老师。命李广为骁骑将军，统兵10万，与大将军卫青分两路夹击敌军。 臣领旨。 皇上，那奴臣呢？皇上。 好，改封李彦礼为内宫劝谏。 啊，管狗的狗官。哎。 还不快谢皇上。 谢皇上大恩。谢皇上大恩。 大汉皇帝昭告普天之下， 君言荐举人才，从此不拘一格，四方隐士，八方来归，各用其长，共兴汉室。 大汉皇帝万岁！万岁！万岁！汉武帝广搜人才，汉室繁荣，文治武功，盛世空前。